이제는 칭찬은 대한민국이 대한민국도 춤춘다 칭찬은 대한민국도 춤춘다 칭찬대학교 교과를 부르면서 가보겠습니다 칭찬하며 살아요 칭찬은 마술이에요 칭찬하면 칭찬한대로 변한대요 아내를 칭찬하면 가정이 행복해지고 남편을 칭찬하면 세상이 행복해져요 옆 사람 칭찬 친구 칭찬 모든 사람 나는 좋아 그리고 절대로 잊지는 말아요 내 칭찬도 칭찬은 칭찬은 대한민국 춤춰요 동실동실 칭찬하며 살아요 감사합니다